ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ และสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุคลื่น FM คลื่นธรรมะของชุมชน 98.75 วัดห้วยตองสัก ต๋ำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้พร้อมกั๋นตึงห้าสถานี ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงมะแลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะผู้ตรวจราชการภาคประชาชน จังหวัดเจียงใหม่ สี่ด้าน ปี้น้องต้านผู้ฟัง ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงไปเถิง 6 โมงมะแลง เป๋นเวลา 2 ชั่วโมง ปี้น้องต้านผู้ฟัง นอกจากนี้ก็มาปะกั๋นวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง และก็ทุกวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม ตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็มาเปลี่ยนบรรยากาศปี้น้องต้านผู้ฟัง หลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากตางสถานี หลายๆ สถานี ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่า ขะโยมเก่าจะนำเอาสาระสะปะ ร้อยอันปันเรื่อง มาเล่ามาอู้ มาเป๋นกู้เป๋นกีม ป้ออุ๊ยแม่อุ๊ย ตี้ว่างเว้นจากภารกิจก๋านงาน แล้วก็บางผู้บางต้านก็ก่ำลังพักผ่อน ก็มาฟังขะโยมเก่า นำเอาสาระสะปะ ร้อยอันปันเรื่อง มาอู้เล่าสู่กั๋นฟัง ก่อนตี้จะนำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง ก็จะฝากสปอต ข้าวห้ำ เปิ้นฮ้องว่าข้าวห้ำ ของวัดร้องอ้อ ตี้จริงเปิ้นแต่งมายาว ปี้น้องต้านผู้ฟัง แต่เฮามาฟังต๋อนตี้เปิ้นจ๊อย มันดูว่ามีน้อยเดียวนะ กาว่าเปิ้นรวบรัดหรือว่าจาใดเนี่ย เมื่อคืนตี้ผ่านมา คืนวันศุกร์ก็เอามาเปิดหื้อฟัง ก็มีคนถามมา ว่าคนตี้จ๊อย มันเป๋นใผ คือหรอ ป้อหลวงก็เลยบอกว่า ก็อั้นนะ บ่ฮู้เหมือนกั๋นอะ ต้านตี้แต่งข้าว ประวัติของวัดร้องอ้อก็คืออาจ๋ารย์ด็อกเตอร์สิริ สมนาม เป๋นผู้แต่ง ต้านสอนอยู่สาขาวิชาภาษาไทย คณะศึกษาศาสตร์ มหาลัยเจียงใหม่ แต่จ๊อยนี่เป๋นใผมั่ว ฟังเอาคนเดียวเต๊อะ ม่วน ปี้น้องต้านผู้ฟัง หลังจากจบจ๊อยแล้วก็มีสปอตประชาสัมพันธ์ แจ้งเถิงงานกิจกรรม อบรมสมโภชเบิกเนตรพระพุทธรูปพระประธานสามองค์ในวิหาร แล้วก็ประเพณีสรงน้ำพระธาตุของวัด ก็เจิญฮับฟังสปอตก่อน เดี๋ยวก้อยมาปะกั๋น เจิญครับ โยหัดหน้าทาง วันตากราบไหว้ ต่างดวงดอกไม้ มธุบุปผา แป๋งใจ๋นอบน้อม พุทธมหา ม่อนคาศรัทธา หัววัดร่องอ้อ งานประเวณี สืบงามต๋ามข้อ ไหว้สายกยอพุทธะ งานบุญปอยหลวง บวงสรวงองค์พระ สมโภชพระเจ้าประธาน เบิกเนตรพระพุทธ ต๋ามฮีตสืบสาน เปื้อเป๋นบุญตานกับตั๋วม่อนคา สืบประเวณี พระธาตุสว่างจ้า สรงน้ำศรัทธาพร้อมพลัก 8 ค่ำเดือนแฮม บุญแซมเตี้ยงนัก เดือน 6 เหนือเข้าบุญมี เสาร์ติดเคลื่อนคล้อย เข้าควบดีที ฤกษ์งามยามดี สมโภชพระเจ้า เจิญจวนศรัทธา บ่ว่าหนุ่มเฒ่า มาเต๊อะเจิญมาจ้วยกั๋น จุฮอดวันนี้ วัดงามเจ๋นล้ำ เจิญมาแว่ไหว้แอ่วใจ๋ เป๋นบุญแต๊หนอ ร่องอ้อเฮาได้ ตุ๊ปี้ชาญชัย จ้วยสืบจ้วยสร้าง พระอธิการสารงานอวดอ้าง กันตะวีโรสืบไว้ องค์พระประธาน ต๋ำนานท่านไท้ ตองตันท่านเจ้าชายา อายุร่วมร้อย ขวบพระวสา อหังวันตา ศรัทธาเหนือใต้ ฮอดปี๋ 63 ปิดทองคำไว้ เดือนมกราปี๋แล้ว มาเถิงปี๋นี้ บุญมีเพลิดแพร้ว เบิกเนตรพระเจ้าพิธี วันเสาร์ตี้ 6 มีนาเป๋นเสียง ฮอดติดระวี สรีค่อนแจ้ง ฟังสวดมนต์ตัน ตุ๊กพลันถ่ายแท้ง สมโภชพุทธาจื้นสุข งานบุญวัดเฮา บ่เหงาโศกตุ๊กข์ สนุกร้องอ้อเวียงทอง ปอยหลวงวันนี้ น้องปี้ฉลอง ฮีตฮ้อยคันลอง พุทธากราบไหว้ บุญปารมี เหนือตกออกใต้ แผ่ผายยายไปเตื้องเต๊า ยอมือไหว้สา วันทาค่ำเจ๊า พระสงฆ์องค์เจ้าสังฆา ข้าวจ้อยขอลา คงจบเต้าอี้ เท่านี้วาดวางลงก่อนแล นายเฮย ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญและก็ติดต่อสอบถามได้ที่ 063-263-6399 ได้ทุกวัน ก็เป็นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4-7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ก็ผ่านไปปี้น้องต้านผู้ฟัง ได้ฟังสปอต แล้วก็ฟังข่าวห้าม แล้วก็มาถามว่าใผเป๋นคนจ๊อย อันนี้ตอบบ่ได้ เพราะว่าป้อหลวงก็บ่ฮู้เหมือนกั๋น เปิ้นเอาส่งมาหื้ออย่างอี้ ก็มาเปิดหื้อฟัง แต่บ่ใจ้ป้อหลวงแน่ พักนี้เสียงบ่ค่อยดีเน่อ ปี้น้องต้านผู้ฟัง เสียงบ่มี เสียงมี แต่มันบ่ม่วน ก็ก่ำลังกึ๊ดว่าจะซ้อมฮ้องเพลงเนาะ เวลาใผขอเพลงมาจะได้ฮ้องหื้อฟังเลย วันนี้ก็มาปบปะกับปี้น้องต้านผู้ฟัง ก็จะนำเอาสาระสะปะ มาเล่าหื้อฟัง ก็สำหรับต้านตี้ขอฟังเรื่องปี๋ใหม่ ปะกะตืน หนังสือปี๋ใหม่เมืองเหนือ กำเดียวกั๋นเนาะ ช่วงชั่วโมงตี้สองก็จะนำมาอู้ เกยเอามาอู้แล้วหลายเตื้อละ มีคนขอฟังมาแถม ก็ต้องขอขอบพระคุณปี้น้องต้านผู้ฟังตี้โอนปัจจัยเข้าธนาคาร เปื้อหื้อตังสถานีได้นำทนุบำรุงสถานี แต่ว่าถ้าถ่ายสลิปเงินตี้เอาไปเข้าส่งมาตวยเนี่ย ก็จะได้มีใบอนุโมทนาส่งไปเถิงต้าน นี่ก็ต้องขอแจ้งกราบขอบพระคุณ ถ้าเป๋นไปได้ก็ถ่ายสลิปแล้วก็ส่งมา จะส่งมาตางจดหมายก็ได้ ตางโทรศัพท์ก็ได้ ก็เดี๋ยวต๋อนชั่วโมงสุดท้ายก็จะมาบอกเบอร์โทรศัพท์แถมรอบนึ่ง ตี้จริงมันมีในหนังสือละ ปี้น้องต้านผู้ฟังใผตี้ได้ฮับหนังสือไป เบอร์โทรของป้อหลวงมีตี้หั้นนะ ตึงบ่เปลี่ยน แต่แถมเบอร์นึ่งนั้นปิดไปละ เพราะว่ามันมีคนโทรนักล้ำไป วางเบอร์ 1 เบอร์ 1 โทร วางเบอร์ 1 เบอร์ 1 โทร ก็เลยบ่ต้องได้เยียะก๋านหยัง เมาก็อู้โทรศัพท์ ก็เลยปิดไปเหียเครื่องนั้นเบอร์นั้นน่ะ แต่ 0817065056 นี่บ่ปิด เปิดมาได้หลายสิบปี๋ละ ก็ใจ๊เบอร์เดิมเนี่ย ต๋อนชั่วโมงสุดท้ายเน่อ ปี้น้องต้านผู้ฟังต้านก็โทรมาได้ แต่โทรศัพท์ในห้องเนี่ย โทรศัพท์ตั้งโต๊ะเนี่ย มันก็ดีอยู่ สัญญาณหยังมีหมด ถ้าต้านโทรมามันบ่มีใผฮับ ก็บ่ต้องตกใจ๋ เพราะว่ามันบ่มีเครื่อง มันบ่มีเครื่อง บ่ได้ไปซื้อเครื่องเตื้อ สัญญาณก็มี หยังก็มีหมดอะ แต่เครื่องมันบ่มี เครื่องเก่ามันลุ ก็อดใจ๋รอสัก 2-3 ปี๋ ก่ำลังมีละ ปะกั๋นวันนี้ก็จะนำเอากำสอนของครูบาอาจ๋ารย์ ตี้เป๋นโคลงเป๋นกลอน มาเล่าหื้อฟัง เปิ้นว่ากำสอนบอกซ้ำ ย้ำก๋านอู้กล่าววาจี อู้จ๋าพาที มันมีมากข้อ พ่องอู้ฟู่จ๋าเป๋นกำป๋าลาแดกย่อ จ๋ากำ กำปอประชด จับใส่ลางพ่องแต่งมาอู้จ๋าหวาน เหมือนดั่งน้ำต๋าลหล่อมด ฟู่อู้จ๋าหวานเหมือนมีศีลธรรมแต๊แล พ่องกำอู้จ๋านั้นดีแต๊ๆ หนา ในใจ๋เขานั้นกา ดำเหมือนก้นหม้อ ดำเหมือนก้นหม้อ หม้ออะหยังก็กึ๊ดเอาคนเดียวเต๊อะ ตี้ก้นมันดำนะ หม้อน้ำนี่บ่ดำเนาะ หม้อโอ่งนี่ก็บ่ดำ ตี้ก้นมันดำก็มีหม้อแก๋งกับหม้อนึ่งอะ คนตี้อู้หวานน่ะ แต่ในใจ๋ดำเหลือก้นหม้อ จะเปรียบเอาหม้อนึ่ง จะเปรียบเอาหม้อแก๋งก็แล้วแต่ คนมนุษย์ในโลกโลก๋า มันหากมีมาแต่ไท้ เกิดมาก็ร้องไห้กิ๋นนม ป้อแม่พ่อเลี้ยงนอนเคียงประหงม ป้อแม่เป๋นเหมือนพรหม จื้นจมลูกเต้า หาผ้าห่มก๋ายเจ๊าสายผ่อเฝ้า มนุษย์ลุ่มฟ้า เกิดมาสลอน พ่องขาวออนซอน พ่องเป๋นเหมือนมอนทาแป้ง พ่องเกิดมามีกำ เหมือนกำมาแท่ง บ่มีแฮงอ่อนพับ แล้วต๋ายเป๋นผีย้อนกำย่ำยี หลีกลี้บ่ได้ พ่องก็มีกำ เกิดมาง่าวใบ้ บ่ฮู้อะหยังสักนิด บ่ฮู้จักสงฆ์องค์เณรตุ๊พระ จิตใจ๋อั้นบ่เจริญ เนี่ยมันมีหลากหลาย ปี้น้องต้านผู้ฟัง พ่องเกิดมาบ่ตันได้หันโลก ยังบ่ตันได้มืนต๋า บ่ตันได้ฮ้องได้หยังสักอย่าง ลวดต๋ายไปเหีย พ่องเกิดมาก็บ่สมประกอบ เป๋นอย่างอั้นมาตั้งแต่ในต๊องนะ ตี้เกิดมาพิสดารละเปิ้นก็มีปู่พราหมณ์เฒ่าอะ ปี้น้องต้านผู้ฟัง ในธรรมตู้จก บ่ากองผดออกจากต๊องแม่มันมา ไห้โง่โง่ ใค่อยากกิ๋นลูกจิ๊นวะ มีปู่พราหมณ์เฒ่าเนี่ยเกิดมาแปลกละเปิ้น ผดออกจากต๊องแม่มันมาไห้ อยากกิ๋นลูกจิ๊น เออ โอ้ นอกนั้นนี่กว่าป้อแม่จะเลี้ยงใหญ่ ปี้น้องต้านผู้ฟัง ต้องประคับประหงม ข้าวเตาะน้ำเตาะ มันบ่ใจ้ได้กิ๋นข้าวตลอด กิ๋นก้วยม่าม กิ๋นก้วยต๋ำ ก้วยไต้นี่ ซื้อมาเป๋นหวีกิ๋นบ่เสี้ยง เอาตากแห้ง แล้วก็เอามานึ่ง แล้วก็เอามาต๋ำ ป้อนไปกำน้อย กำน้อย กำน้อย ป้อแม่นี่ จะประคบประหงมลูก ตั้งแต่หาโอ่งตี๋น จ๊อนนี่ยังว่าใหญ่ไปนะ ปี้น้องต้านผู้ฟัง เวลาลูกไห้ บางทีกิ๋นข้าวก่ำลังลำแต๊ๆ ต้องย้างฟั่งไปหาลูก ตึงป้อตึงแม่นี่อดหลับอดนอน ใจ๊เวลาไปเป๋น 5 6 7 ปี๋ ปี้น้องต้านผู้ฟัง จึงจะได้ย้างได้พัก เพราะฉะนั้นเปิ้นก็เลยเปรียบว่าป้อกับแม่นี่เปรียบเหมือนพรหม เป๋นตึงป้อเป๋นตึงแม่ของลูกนะ ลูกจะเอาอะหยัง ลูกบ่สบายนี่ป้อแม่นี่ตุ๊กอกตุ๊กใจ๋ เวลาลูกไห้นี่ ป้อแม่เหมือนใจ๋จะขาดนะ เปิ้นถึงเปรียบเทียบว่าป้อแม่นั้นเป๋นเหมือนพรหม ลูกนั้นเป๋นสายเลือดของป้อของแม่ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง พอลูกเกิดออกมานี่เป๋นอ้ายป้อเป๋นปี้แม่ อี่ปี้ว่ามาอ้ายว่า ครับผม ครับผม และละอ่อนในยุคปัจจุบันซ้ำถือว่าป้อแม่เป๋นตู้เอทีเอ็ม หัวเมาะ บ่ต้องไปธนาคาร นึกใค่ได้อันใด ไปหาป้อหาแม่ ป้อแม่นี่เซาะหาหื้อลูกจ๋นได้ เปื้อหื้อลูกตันยุคตันสมัยนะ บ่น้อยเนื้อต่ำใจ๋ บ่น้อยหน้ากับเปื้อนกับฝูง เปิ้นก็เลยเปรียบเทียบไว้ว่ามนุษย์แก่แต่ก๋าย มีหลายมีนัก เต๋มตั๋วห้องโลกา แก่รวยปันล้าน แก่ก๋านศึกษา แก่เกินต๋ำรา สอดหามาแท่ง พ่องแก่หัวงอกปอขาว สาวๆ บ่ห่อนฮัก พ่องแก่เหี่ยวแห้งหนังยาน พ่องแก่เมาสาวน้อย เสียโดนเขามาล้างผลาญ เป๋นแก่ขาดศีลธรรม ลูกหลานบ่ต้อน ปากั๋นฮ้องว่าเฒ่าหัวงู เฒ่าหัวงู แก่วัดแก่วาโสภาล้ำ กึ๊ดจ้วยเหลือก่อสร้างวัดหื้อเจริญ แก่แถมยัง แก่กวนสาว เถิงคราวเงินไร้ สาวๆ บ่ใก้ บ่ได้คอเขีย พ่องก็แก่แต่อายุ ทำลุทำเสีย แก่ลี้หนีเมีย ไปเปียใหม่ตังหน้า แก่อย่างนี้มันจ้างฉิบหาย เขาจุหื้อเสียเงินบ่ดาย อายแถมบ่น้อย เออ แต่ก่อนป้อหลวงมีเปื้อน อี่น้องนั้นมันฮักผม เฮาก็รำคาญถาม ตั๋วอายุเต้าใดล่ะ 65 แล้วอี่น้องนั้นอายุเต้าใด 15 มันจะไปมีได้ละอ่อน 15 มาฮักคนเฒ่าอายุ 65 มันจุเอาสตางค์ตั๋วกั๋นเนาะ โคตรตึงมาใก้กำแล้วกำนั้น ยอหัดหน้าทาง วันตากราบไหว้ ต่างดวงดอกไม้ มธุบุปผา แป๋งใจ๋นอบน้อม พุทธมหา ม่อนข้าศรัทธา หัววัดร่องอ้อ งานประเวณี สืบงามต๋ามข้อ ไหว้สายกยอพุทธะ งานบุญปอยหลวง บวงสรวงองค์พระ สมโภชพระเจ้าประธาน เบิกเนตรพระพุทธ ต๋ามฮีตสืบสาน เปื้อเป๋นบุญตานกับตั๋วม่อนข้า สืบประเวณีพระธาตุสว่างจ้า ส่งน้ำศรัทธาพร้อมพลัก 8 ค่ำเดือนแฮม บุญแซมเตี้ยงนัก เดือน 6 เหนือเข้าบุญมี เสาร์ติ๊ดเคลื่อนคล้อย เข้าควบดีที ฤกษ์งามยามดี สมโภชพระเจ้า เจิญจวนศรัทธา บ่ว่าหนุ่มเฒ่า มาเต๊อะเจิญมาจ้วยกั๋น จุฮอดวันนี้ วัดงามเจ๋นล้ำ เจิญมาแว่ไหว้แอ่วใจ๋ เป๋นบุญแต๊หนอ ร่องอ้อเฮาได้ ตุ๊ปี้ชาญชัย จ้วยสืบจ้วยสร้าง พระอธิการสารงานอวดอ้าง กันตะวีโรสืบไว้ องค์พระประธาน ต๋ำนานท่านไท้ ตองตันท่านเจ้าชายา อายุร่วมร้อย ขวบพระวสา อหังวันตา ศรัทธาเหนือใต้ ฮอดปี๋ 63 ปิดทองคำไว้ เดือนมกราปี๋แล้ว มาเถิงปี๋นี้ บุญมีเพลิดแพร้ว เบิกเนตรพระเจ้าพิธี วันเสาร์ตี้ 6 มีนาเป๋นเสียง ฮอดติ๊ดระวี สรีค่อนแจ้ง ฟังสวดมนต์ตัน ตุ๊กพลันถ่ายแท้ง สมโภชพุทธาจื้นสุข งานบุญวัดเฮา บ่เหงาโศกตุ๊กข์ สนุกร่องอ้อเวียงทอง ปอยหลวงวันนี้ น้องปี้ฉลอง ฮีตฮอยคันลอง พุทธากราบไหว้ บุญปารมี เหนือตกออกใต้ แผ่ผายยายไปเตื้องเต๊า ยอมือไหว้สา วันทาค่ำเจ๊า พระสงฆ์องค์เจ้าสังฆา ข้าจ้อยขอลา คงจบเต้าอี้ เท่านี้วาทวางลงก่อนแล นายเฮย ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญและก็ติดต่อสอบถามได้ที่ 063-263-6399 ได้ทุกวัน ก็เป็นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4-7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน เอานะ ศาสนา มีพระรัตนตรัยเป๋นตี้เปิ้ง เป๋นร่ม เป๋นเงานะ นอกจากนี้ นอกจากพระรัตนตรัย เฮาก็ยังมีพระสยามเทวาปกป้อง หื้อปี้น้องศรัทธาตายกตายิกา อุบาสกอุบาสิกา พุทธศาสนิกชน พุทธบริษัทตังหลายได้อยู่เย็น มีพระสยามเทวาที่ในร่มผ้ากาสาวพัสตร์ พระรัตนตรัยก็คือพระแก้วเจ้าตังสามประก๋าน คนไทยเฮาเป๋นคนตี้ใจ๋บุญ อยู่ประจ๋ำจิตประจ๋ำใจ๋ เตวดาย่อมคุ้มครองฮักษา หื้อรอดป๊นจากวิกฤตไวรัสโควิด มันก็เลยวิดไปเลย มาบ่เถิงเฮา ป้อหลวงได้มีโอกาสได้นั่งอู้กับต้านผู้ฮู้คนนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นบอกว่า ป้อหลวง ต่างประเทศตี้มันมีโรคโควิดระบาดหนักขนาดนั้นเพราะอะหยัง เปิ้นแสดงความคิดเห็นว่าโรคไวรัสโควิดเนี่ย ลองสังเกตผ่อเต๊อะ สมัยโบราณแต่ก่อน 40-50-60 ปี๋ผ่านมาเนี่ย เวลาห่าจะลงกิ๋นไก่ มันบ่ลงหน้าฮ้อนหรอก มันจะลงหน้าฝน ลงหน้าหนาว แสดงว่าโรคห่านี่มันกั๋วฮ้อน ปี้น้องต้านผู้ฟัง มันบ่สู้ฮ้อน เนี่ย ช่วงระยะตี้ผ่านมานี่ เปิ้นระวุ่นระวั่นกั๋นเรื่องไวรัสโควิด 19 เรื่องไวรัสโควิด 19 เนาะ ตี้หั้นตี้นี่ ในบ้านในเมืองเฮาก็ตื่นตั๋ว โดยคณะผู้บริหารประเทศเปิ้นก็ระมัดระวัง หาวิธีก๋านทุกวิธี ตี้จะมาต่อสู้ต่อต้านโรคไวรัสโควิดนี้ ถ้าอู้ต๋ามคนตี้เปิ้นอู้หื้อป้อหลวงฟังเนี่ย โอ้ มันไปมาได้อย่างไงอะ มันฮ้อนไปอะ มีอยู่วันนึ่ง แม่อุ๊ยโทรหา อู้ย เยียะใดนี่ ป้อหลวง บ่าเดี่ยวเนี่ย อู้ย อยู่ในบ้านเหมือนอยู่ในไหนึ่งว่ะ อยู่ต๋ามหุ้มไม้ก็บ่ได้ อยู่ตี้ไหนก็บ่ได้ ลมก็ตึงบ่มี ยังมาฮ้อนแต๊ฮ้อนว่ากั๋น แจ้งมาก็ฮ้อนไรโล เมื่อคืนก็จะนั่นว่ะ แต่ก่อนนะ ปี้น้องต้านผู้ฟัง เมื่อ 2-3 ปี๋ก่อนนี่ เดิ็กเดิ่งเกิ่งคืนสัก 4-5 ทุ่มนี่ห่มผ้าได้เนาะ บ่าเดี่ยวนี้ผ้าห่มบ่ต้องถามหา มันตึงบ่ได้ใก้ ปี้น้องต้านผู้ฟัง โรคไวรัสโควิด มันกั๋วความฮ้อน น่าบุญนะ มันกั๋วความฮ้อน มันเข้ามาบ่ได้ ในต่างประเทศ อากาศมันหนาวมันเย็น มันขาบอยู่ต๋ามนั้นน่ะ เปิ้นก็เลยแนะนำอู้ฟังว่าต๋ามห้างต๋ามหยังนี่นะ ป้อหลวงจะไปฟั่งเข้าเต๊อะ ไปฟั่งไปตี้คนหลายๆ เตื้อ เพราะว่าอากาศมันชื้น อากาศมันเย็นว่ะ โอ้ เป๋นอย่างอี้โลยเนาะ อันนี้ก็เอามาอู้กั๋นฟัง หื้อมันสมกับเป๋นรายก๋านสาระสะปะน้อยอันปันเรื่อง ก็จะนำเอาประสบก๋ารณ์ตั๋วเองเนี่ยมาอู้ฟังปี้น้องต้านผู้ฟัง อู้ฟัง ครับ อำเภอเมืองเจียงใหม่ ต๋ามโครงก๋านของหลวงป้อเจ้าคุณเจ้าคณะอำเภอเมืองเจียง หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ อำเภอหลายๆ อำเภอ 20 กว่าอำเภอเนี่ย โดยมีต้านผู้ว่าราชก๋านจังหวัด ป้อเมืองเจียงใหม่ของเฮาเนี่ย เป๋นเก๊า เป๋นประธาน บ่ใจ้เป๋นเก๊า เป๋นคน เป๋นหัวหน้า คันเป๋นเก๊ามันจะปวดแข้งปวดขา จะไปไหนยากเนาะ เป๋นประธาน หันชอบในก๋านรณรงค์หื้อหมู่บ้านชุมชนสร้างความเข้มแข็ง ต๋ามโครงก๋านปลูกธรรม ปลูกผัก ต๋ามหลักบวร ทุกวัดปี้น้องต้านผู้ฟัง ต๋อนนี้เริ่มมีก๋านทำสวนครัวในวัด วัดร่องอ้อนี่ก็ทำละต๋อนนี้ ผักก่ำลังออกเต๋มแปลง เต๋มแปลง ทั้งนี้ทั้งนั้น เปื้อจะได้เตรียมต้อนฮับคณะของต้านผู้อำนวยก๋าน ปปส. ภาค 5 โดยป้อกำนันต๋ำบลสันผีเสื้อ ป้อกำนันคำดี บุญสละ และคณะกลุ่มแก๋นนำ คณะ ชรบ. กลุ่ม อสม. กลุ่มแก๋นนำปี้น้องประชาชนบ้าน ก็ผ่านไปปี้น้องต้านผู้ฟัง เป๋นเทปเก่าเนาะ เปิดฆ่าเวลาเนื่องจากว่ามีภารกิจน้อยนึ่ง ต้องวิ่งเข้าวิ่งออก ก็ต้องขอสุมาอภัยตวย กำคนตะก่อน เปิ้นบอกสอนลูกสอนหลาน ว่าก๋านเกิดมาเป๋นคน อย่าหูเบา จะไปเป๋นคนหูเบา จะไปเอาแต่ใจ๋ของตั๋วเก่านะ จะไปกึ๊ดอะหยังกึ๊ดคนเดียว ปี้น้องต้านผู้ฟัง บางอย่างบางทีเรื่องยังบ่เกิดเตื้อ กึ๊ดไปคนเดียวละ ว่าไม่ต้องเป๋นอย่างอั้น ไม่ต้องเป๋นอย่างอี้ ยิ่งช่วงนี้ซ้ำฮ้าย ปี้น้องต้านผู้ฟัง ทั่วจังหวัดเจียงใหม่เฮานั้นมีก๋านเลือกตั้งสมาชิกของเทศบาล เปิ้นฮ้องว่าท้องถิ่นเนาะ เลือกตั้งนายกทุกพื้นที่ในจังหวัดเจียงใหม่ โดยเฉพาะก๋านเป๋นผู้นำ ก๋านเป๋นหัวหน้าคน ก๋านเป๋นตั๋วแทนคนตังหลายเนี่ย ถ้าบ่ใจ้ ใจ๋บ่หนักแน่น บ่เป๋นตั๋วของตั๋วเก่า เป๋นคนตี้หูเบาเจื้อคนง่าย เอาแต่ใจ๋ตั๋วเก่า มัวก้ากึ๊ดไปแก้ไขเรื่องของคนอื่น บ่ผ่อตั๋วเก่า เป๋นคนลืมตั๋ว แล้วก็แหมประก๋านนึ่งก็คือทำตั๋วเป๋นน้ำเต๋มแก้ว อะหยังก็มีในหมองหมด อะหยังก็มีในหมองของกูหมด นี่นะ ชอบกึ๊ดว่าหื้อคนนั้น ว่าหื้อคนนี้ ก๋านจะเป๋นผู้นำ ก๋านจะเป๋นตั๋วแทนคนเนี่ย ต้องวางตั๋วเป๋นก๋าง ปี้น้องต้านผู้ฟัง ถ้าใผมีลูกมีหลานตี้ชอบแล้วก็ฮัก ในก๋านเป๋นผู้แทนจาวบ้านเนี่ย บอกหื้อเขาเต๊อะ นึ่ง จะไปหูเบา สอง จะไปเอาแต่ใจ๋ อันตี้สาม อย่าไปมองคนอื่นว่าเป๋นอย่างนั้นเป๋นอย่างนี้ อันนั้นเป๋นพวกคนนั้น อันนั้นเป๋นพวกคนนี้ จะไปกึ๊ดอะหยังกับใผแบบมีอคติ เพราะเฮาจะเป๋นตั๋วแทนของเปิ้น ก็ไปอะ ปี้น้องต้านผู้ฟัง มันจังเฮาก็ไป มันชอบเฮาก็ไป จะต้องบ่ฮักบ่จังใผเหมือนพระเจ้านั่งอยู่ในวิหารน่ะ คนฮ้ายไปไหว้ก็ได้ คนดีไปไหว้ก็ได้ อู้เถิงพระเจ้าแล้วก็เหมือนกับตุ๊เจ้าเนี่ย สาวกของพระศาสดาเนี่ย ตี้เฮาฮ้องว่าสมมุติสงฆ์ สมมุติสงฆ์ เถระครูบาอาจ๋ารย์เปิ้นอยู่ตี้วัดเนี่ย เปิ้นบ่ได้ก๋ำหนดกฎเกณฑ์ว่าฝ่ายนั้นเป๋นพวกคนนั้น ฝ่ายนี้เป๋นพวกคนนี้ คนนั้นเป๋นคนบ่ดี คนนั้นเป๋นคนดี ทุกฝ่ายเข้าไปไหว้สาได้หมด ไปตานหันข้าวก็ได้หมด เหมือนกับพระพุทธรูปตี้นั่งเป๋นประธานในโบสถ์ในวิหาร เถิงคนฮ้ายคนดีเข้าหาได้หมด ก๋านเป๋นผู้นำจะต้องอย่างนั้นนะ จะต้องปล่อยวาง บ่เจื้อคนง่าย ต้องมีเหตุมีผล ก๋านจะมองคนเนี่ย จะไปมองแต่เปลือกนอก จะไปมองแต่เปลือกนอกนะ ต้องกึ๊ดตึงดีตึงบ่ดี แล้วเอามาจั้งกั๋น จะไปกึ๊ดว่าใผเป๋นหมู่ใผ เพราะเฮาเป๋นตั๋วแทนของเปิ้น แตนตี้จะ 100% ละ ไปอู้กำตี้มันบ่ใจ้เรื่อง ไปผิดหูเปิ้น ลดลงมาเหีย จะเข้าวินแต๊ๆ บ่ได้เข้าสักกำ เพราะกำอู้กำเดียวเต้านั้นน่ะ อันนี้สำคัญ ปี้น้องต้านผู้ฟัง ตี้เอามาอู้นี่ก็อยากจะเอาเผยแผ่ หื้อปี้น้องต้านผู้ฟังตังหลายได้เผยแผ่กำกำเนี้ยเถิงลูกเถิงหลาน ตี้ฮักตี้ชอบ ตี้เสนอตั๋วเข้าไปเป๋นตั๋วแทนปี้น้องจาวบ้าน จะต้องเป๋นคนตี้มีจิตใจ๋สูง วางตั๋วหื้อเป๋นก๋าง บ่เอียงไปตังนั้น บ่เอียงมาตังนี้ ใผจะฮักจะชอบก็วางเสยเหีย บ่ต้องไปสนใจ๋มัน ถ้านิ่งเหียบ่อู้ ปี้น้องต้านผู้ฟัง ได้ตำลึงทอง นิ่งเหียบ่อู้ ได้ตำลึงทอง แตนตี้จะได้ตำลึงทอง ใจ๊อารมณ์ขุ่นมัวไปว่าหื้อคนนั้นพาดพิงคนนี้ เลยบ่ได้ตำลึงทองสักกำ หน้าตี้จะได้เพี้ยหัวดี กลับได้เพ้ อันนี้ก็มาอู้หื้อฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่าจงดับความโกรธด้วยสติ คนจะเป๋นผู้นำ คนจะต้องมีปัญญา เปิ้นก็เลยกล่าวว่าจงดับทิฐิด้วยปัญญา ก๋านจะเป๋นผู้นำคนเนี่ย ปี้น้องต้านผู้ฟังต้องมีปัญญา มีสติปัญญา นะ จิตใจ๋ต้องสูง เพราะเฮาเป๋นผู้นำเปิ้น เฮาเหมือนเป๋นป้อบ้าน เป๋นตี้ปึ้งตี้อิงของคนหลายร้อยคน เปิ้นฝาก บ่ว่าจะตังด้านก๋านปกครอง ด้านก๋านพัฒนา อะหยังสะปะสะเปด เฮาเป๋นตั๋วแทนหื้อเปิ้น เปิ้นไปก๋าหื้อเฮาโลด หื้อเฮาได้เป๋นตั๋วแทนเปิ้น ความหวังของเปิ้นก็คือก๋านพัฒนาหื้อมีความเจริญ หลายๆ ด้าน เอาไว้เปิ้ง คนเฮามันฮู้บ่ใจ้เต้าเดียวกั๋น ปี้น้องต้านผู้ฟัง คนนั้นฮู้อย่าง คนนั้นฮู้อย่าง เพราะฉะนั้นจะต้องระงับความโกรธความแค้นด้วยสติ จงใจ๊สติปัญญาของตั๋วเก่าเนี่ย เข้าหาทุกคนนะ เพราะเฮาอาสาเข้าไปเปื้อจะดับตุ๊กข์ตังหลาย หื้อกับปี้น้องประชาชน เฮาอาสาเข้าไปเป๋นตั๋วแทนเปิ้น แต่ถ้าเฮาไปมองว่าคนนั้นอย่างอั้น คนนี้อย่างอี้เนี่ย ปี้น้องต้านผู้ฟัง คนประเภทเนี้ย แตนตี้มันจะได้ 100 บ่ได้สักกำอะ มีตี้เอามาอู้นี่ เพราะว่ามีหลายคนมาอู้ฟังว่า เฮาเคารพนับถือแต๊ๆ กำมาอู้อย่างอั้นอย่างอี้ใส่เฮา ความเจื้อความศรัทธาทำหื้อคนเฮาเกิดปีติสุขนะ ก็คือความสุขทางด้านจิตใจ๋ ความเจื้อความศรัทธาทำหื้อเกิดความสำเร็จทางด้านก๋านดำรงชีวิต ด้านก๋านประกอบสัมมาอาชีพในชีวิตประจ๋ำวัน สืบต๋ามกั๋นไปต๋ามลำดับ ความเจื้อความศรัทธาจ้วยหื้อบรรเทาความตุ๊กข์โศกเศร้าเสียใจ๋ได้ บาปบุญคุณและโต้ษ จ้วยผ่อนคลายวิกฤตทางด้านจิตใจ๋ ความเจื้อความศรัทธาจ้วยทำหื้อสบายใจ๋ เกิดความฮู้สึกผ่อนคลาย ความเจื้อความศรัทธาสร้างความอบอุ่นทางด้านจิตใจ๋ และเป๋นก๋ำลังใจ๋หื้อทุกคน ความเจื้อความศรัทธาจ้วยผ่อนคลายจากหนักหื้อเป๋นเบา หรือลดความเครียด ประก๋านสำคัญ ความเจื้อความศรัทธากลายเป๋นจารีตประเพณี หรือทำหื้อเกิดความฮักสมัครสมานสามัคคี หื้อกับครอบครัววงศ์ตระกูลชุมชนหมู่บ้าน ประเทศชาติ อันเนี้ยเป๋นสิ่งสำคัญ ปี้น้องต้านผู้ฟัง บางทีเฮาเคารพนับถือแต๊ๆ กับคนคนนั้น แต่ในตี้สุดไปทำหื้อเปิ้นเสื่อมศรัทธา เสื่อมความเจื้อ เพราะฉะนั้นก๋านตี้เป๋นผู้นำคนเนี่ย ปี้น้องต้านผู้ฟัง บอกลูกบอกหลานเต๊อะ จะต้องเป๋นผู้ตี้ประพฤติปฏิบัติต๋นเป๋นก๋าง มีจิตใจ๋เป๋นก๋าง บ่เอียงซ้าย บ่เอียงขวา บ่ว่าเอาคนนั้น บ่จังคนนี้ ใผจะฮักจะจังบ่ต้องสน ปี้น้องต้านผู้ฟัง เพราะเฮาอาสาเข้าไปฮับใจ๊เปิ้น เฮาไปด้วยความเต๋มใจ๋ เมื่อเฮาอู้อย่างใด เปิ้นเลือกเฮาไปแล้วก็ต้องทำอย่างอั้น ถ้าเฮาทำด้วยใจ๋ ทำจากใจ๋ ก็บ่ต้องวิตกหยังสักอย่าง ปี้น้องต้านผู้ฟัง เหมือนกับคนเฮาอยู่ตึงวันเนี่ย เฮาจะกิ๋นได้นอนหลับหรือเปล่า จะกิ๋นได้นอนหลับฝันดีหรือไม่ อยู่ตี้ก๋านประพฤติก๋านกระทำของเฮานะ คนตี้มีสติปัญญาเนี่ย ย่อมบ่ระแวงภัยตี้จะมาเถิงต๋น เพราะมันจะมีแต่สิ่งดีๆ เข้าหาตั๋วเอง เข้าหาตั๋วเก่า เมื่อเฮาหวังดีกับเปิ้น เปิ้นก็หวังดีกับเฮา ถ้าเฮาหื้อเกียรติเปิ้น เปิ้นก็หื้อเกียรติเฮา ถ้าเฮาบ่หื้อเกียรติใผสักคนเนี่ย ใผหลายๆ คนเปิ้นก็บ่หื้อเกียรติเฮา เพราะเฮาบ่หื้อเกียรติเปิ้น อันนี้สำคัญนะ ปี้น้องต้านผู้ฟัง คนเฮามันมีเซนส์ มีคนเฒ่าคนแก่ป้อน้อยป้อหนานเปิ้นยังมาบอกว่า ป้อหลวง ถ้าเฮานึกจังคนนั้นนะ คนนั้นก็นึกจังเฮา เพราะคนเฮามันมีเซนส์ไง เจื้อก็ว่าบ่เจื้อป้อหลวง ถ้าบ่เจื้อป้อหลวง ลองเตียวไป ลองไปวัดหัวหมอนั่นเต๊อะ กำเดียวมันต้องตี๋เฮาละ นี่นะ ก็อยู่ดีๆ ไปวัดหัวมัน มันก็ตี๋เฮากะ เปิ้นว่าคนเฮามันมีเซนส์ เพราะฉะนั้นหื้อวางใจ๋เป๋นก๋าง หื้อถืออุเบกขาเน่อ เพราะเฮาเป๋นตั๋วแทนของคนหลายสิบหลายร้อย เฮาจะต้องเป๋นผู้ตี้มีสติปัญญาปอสมควร เปิ้นถึงมีความเจื้อความศรัทธา เปิ้นได้ปะ เปิ้นได้อู้ได้จ๋า ได้คบหาสมาคม เกิดความอบอุ่นทางด้านจิตใจ๋ มีก๋ำลังใจ๋ ก็ด้วยความเจื้อความศรัทธา จะไปหื้อความเจื้อความศรัทธานั้นลดหายเด็ดขาด ถ้ามันลดหาย ปี้น้องต้านผู้ฟัง คนเฮานี่ต๋ายมีหน้าผ่อหน้าบ่ใจ้หันลูก เกิดวันใดวันนึ่งเฮาจ๋นต๋ายมาอะ ไปหาเขา เขาจะจ้วยเฮาว่าเปิ้นจะสมน้ำหน้าแถมซ้ำก่ะ เพราะหยัง เพราะว่าเปิ้นบ่มีความเจื้อ เปิ้นบ่มีความศรัทธา นะ อันนี้มันเรื่องตั๋วใผตั๋วมันนะ ปี้น้องต้านผู้ฟังต้องสร้างเอง บุญปารมี หรือว่าบารมีจะเกิด มันจะเกิดขึ้น เพราะว่าคนคนนั้นเปิ้นสั่งสม สั่งสมมา และเปิ้นมีความจริงใจ๋ต่อทุกคน นะ ถ้าใผฟังรายก๋านนี้ลองสังเกตผ่อเต๊อะ คนตี้เปิ้นมีจิตใจ๋งาม หน้าเปิ้นจะใสอะ หน้าเปิ้นผ่องใส ได้อู้ได้จ๋าตวยแล้วม่วนอกม่วนใจ๋ คนตี้จิตใจ๋มันบ่งาม หน้ามันงอต๋ายวันค่ำ กันได้นั่งอู้ตวยแล้วปวดหัวปะโท้ คนตี้จิตใจ๋บ่งามเนี่ย ปี้น้องต้านผู้ฟังบ่เจื้อก็ลองไปลองผ่อเต๊อะ คนไหนตี้จิตใจ๋บ่งามอะ หน้ามันหงิกวันค่ำอะ ถ้าได้นั่งอู้กับมันนะ โอ้ ทำเฮาปวดหัว ดีบ่ดีปิ๊กมานอนบ่หลับ คนตี้เปิ้นจิตใจ๋งาม หน้าต๋าเปิ้นจุ่มไว้อะ เวลาเฮาไปอู้ไปจ๋าตวย โอ้ย มันม่วนอกม่วนใจ๋ ได้คติ ได้ข้อคิด ทำหื้อกิ๋นได้นอนหลับ บ่เดือดร้อนฮ้อนใจ๋หยัง คนเฮาจะต้องทำตั๋วเหมือนน้ำ ปี้น้องต้านผู้ฟัง น้ำเนี่ยมันบ่มีรส แล้วมันก็มีกลิ่นนะ กิ๋นแล้วอิ่มจากก๋านกระหายน้ำ คนเฮาต้องทำตั๋วอย่างนั้น ใผกิ๋นก็ได้ สัตว์กิ๋นก็ได้ คนกิ๋นก็ได้นะ อันนี้เป๋นเรื่องอุปนิสัยของคน แล้วอย่าไปคาดคะเนว่าคนนั้นเป๋นอย่างนั้น คนนี้เป๋นอย่างนี้ อันเนี้ยบ่ดี เฮาจะต้องครองตั๋วเองด้วยสติปัญญาของตั๋วเก่านะ จะไปหูเบา คนตี้หูเบานี่เป๋นผู้นำคนบ่ได้ เดี๋ยวเปิ้นก็ดึงไปทางนั้น เดี๋ยวก็ไปดึงไปคนนี้ อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ว่าก๋านเป๋นผู้นำจาวบ้านเนี่ย ก๋านเป๋นผู้นำเป๋นตั๋วแทนเปิ้น จะต้องหนักแน่นนะ แล้วในใจ๋ก็ต้องมีศีลมีธรรม โอ้ อันนี้มันบ่ดีโลด จะไปเยียะ เหมือนกับตี้อู้ไปตะกี้น่ะ ถ้าเฮาไปวัดหัวเปิ้น กำเดียวเปิ้นก็มาวัดหัวเฮา บาปบุญคุณโต้ษมันมี ถ้าเฮาไปโกงเปิ้น ไปกิ๋นของเปิ้น กำเดียวเปิ้นก็มาโกงเฮา มากิ๋นของเฮา แล้วมันมีความสุข ปี้น้องต้านผู้ฟัง คนตี้กิ๋นได้นอนหลับนั้นเปิ้นม่วนอกม่วนใจ๋ เพราะเปิ้นบ่ก่อกรรมกระทำเวร ก็จะเอากำสอนของตุ๊กตาสอนลูก มาว่าหื้อฟัง จักไขก๋านนิทานเล่าไว้ต๋ามตี้ได้แขวนฮู้เล็งหัน จักเล่าไว้ในโลกโลกัง ต๋ามวิวาตัง อัตตังม่อนค่า บ่ใจ้แส้งแป๋ง แต่งกำแส้งซ่า จักไขวาตาจี้จัก หื้อเป๋นกลอนก๋มอารมณ์ใฝ่มัก เจิญฟังถี่แจ้งเนินนาย บ่ใจ้ข้านี้อวดอ้างจ๋าหลาย อย่าฟั่งวุ่นวายนินตาด่าหน้า บ่เจื้อลองถามสืบไปตังหน้า ตี้เปิ้นหันมาก่อนเต๊อะ บ่ใจ้แข้งจ๋าผู้จ๋าเลอะเทอะ อู้อวดอ้างแป๋งดี ฟังหื้อถี่จั้น อย่าฟั่งลุกหนี จักไขว่าตี๋ หลายอันหลายข้อ บ่ใจ้แส้งแป๋ง แต่งกำฟู่ย่อ จักแป๋งกำซอค่าวจ๊อย เหมือนตุ๊กตะสั่งสอนลูกน้อย อันพระยอดช้อยเตปา ต้านได้เตสน์ไว้โผดหมู่ปิตา หื้อหลายนัยยาสูนกั๋นอยู่นี่ กูพระตัตถาไขมาเต้าอี้ ต๋ามออกบาลีแห่งพระ ต้านกล่าวแก้ไขในมัคคะ หื้อเฮาจุผู้เล็งดู ข้ามาล่ำปี๊ดหันผิดผวนเผ ลำบากนักแกมนุษย์โลกหล้า ตึงเปิ้นและตั๋ว ตังเจ้าและข้า บ่มีเวลาส่วงตุ๊ก ปัญจขันธ์เหมือนไฟวู่ลุก ดับวอดเสี้ยงวำวาย คนเฮามนุษย์เกิดมาแล้วต๋าย ลางพ่องเสียดาย เลิศล้ำเสี้ยงต้าน ตี้อยู่ตี้กิ๋น หอเฮือนและบ้าน ก็แป๋งดูงามกู้เจื้อ ประดับประดากายารูปเนื้อ บ่ตุ๊กข์โศกต้องอันใด มีค่าจ้วยใจ๊ ก๋านใก้และไก๋ อู้จ๋าสิ่งใด มีคนเจื้อหน้า กั๋นว่าตั๋วต๋ายลงดินแก๋มหญ้า ป๊นจากวงวานปี้น้อง เข้าของเงินคำตั๋วหาไว้นั้น เขาเอาหื้อ เอาไปบ่ได้สักอัน ฝูงหมู่ปี้น้องแบ่งปั๋นกั๋น ปอใผปอมันต๋ามนักและน้อย ลางพ่องผัวต๋ายปัด เมียเสียจ้อย มัจจุราชมาผ่าม้าง หลอนวิบากมีได้ไปข้องค้าง ตกอยู่ห้องอบาย เมื่อมีจีวิตเข้าของยังหลาย ตานก็เสียดาย มีไว้เมียดมั่น กั๋นว่าผัวต๋ายเมียแปงกู้ฟั่น ซ้ำมาตัดบันแต๊ตั๊ก แต่งมาแป๋งต๋าแล้ว คาเขียวจ่องจั๊ก เขาตกแต่งอั้นต๋ามครู แล้วเอาห้อยไว้ตี้ปากประตู๋ สูดถอน กั๋วผีมาใก้ บ้านเฮือนของตั๋วซ้ำมาบ่ได้ เต้าหลับต๋าไปมืดพลิ้ว เต๋มทีก็เขาจักเอาไม้งิ้วมาแป๋งตูบน้อยตานเติ่ง โอกาสหยาดน้ำหื้อไปฮอดไปเถิง สั่งมาดูเปิงสมกับน้ำหน้า เพราะยามมันเป๋นคนมันบ่กิ๋นบ่ตาน ปากแข็งแฮงกล้าเนาะ สอนเปิ้นหื้อดีแต๊ๆ และตั๋วเก่าบ่ปฏิบัตินะ มีก้าผ่อเปิ้นว่าหื้อเปิ้น ล้ำผ่อตั๋วเก่า คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องดูแลตนเองนะ ดูแลตนเอง ผ่อตั๋วเก่า แล้วก็จ้วยเหลือตั๋วเก่า จะไปมอง จะไปผ่อคนอื่น อะหยังอะหยังก็บ่ถูก อะหยังอะหยังก็บ่ดี ก๋านอยู่ในสังคมชุมชนอะหยังตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง เฮาจะต้องวางตั๋วเป๋นก๋าง บ่เอียงไปตางนั้น บ่เอียงไปตางนี้ ใผทำดีก็ยกย่องสรรเสริญ ใผทำบ่ดีก้อยติก้อยบอก คนตี้บ่มีก๋านศึกษาเนี่ย ปี้น้องต้านผู้ฟัง เวลาอู้หยังไปเปิ้นฟัง เปิ้นเข้าใจ๋ เปิ้นฮู้ เหมือนกับครูบาอาจ๋ารย์เปิ้นกล่าวว่า ผู้ตี้เปิ้นมีความฮู้เป๋นราชบัณฑิต เวลาใผบ่ถามหยังเปิ้นตึงบ่บอก เปิ้นตึงบ่อู้โน่ แต่คนตี้บ่มีความฮู้เนี่ย ปี้น้องต้านผู้ฟัง พื้นฐานตางด้านจิตใจ๋ต่ำเนี่ย เฮาบ่ถ้าถามมันนะ ปะไหนมันตึงเอิ้นเข้าใส่ อู้หื้อฟังเป๋น 10 อย่าง 20 อย่างปู้น คือพื้นฐานมันต่ำ เพราะฉะนั้น ถ้าจะเป๋นผู้นำคนเนี่ย บ่ดีไปว่าหื้อคนนั้น บ่ดีไปว่าหื้อคนนี้ ต้องทำตั๋วเป๋นก๋าง ทำใจ๋เป๋นก๋าง เฮา มันจังเฮาขนาดเฮาก็ทำบ่ฮู้เข้าหามันเนี่ย เปิ้นฮ้องว่าเอาศัตรู๋มาเป๋นมิตรนะ จะไปเอามิตรไปเป๋นศัตรู๋ จะไปงมว่าไปเรื่อย จะไปฟังกำคนนั้นคนนี้ ก๋านจะฟังกำใผต้องผ่อพฤติกรรมของคน มันน่าฟังก่อนะ พฤติกรรมของมันเป๋นจาใดคนคนเนี้ย ตี้มาอู้เฮาฟังเนี่ย จะไปหูเบา ยิ่งเป๋นคนหูเบานี่เสียหมด เสียรูปของความเป๋นคน เสียรูปของตั๋วเก่าตี้มีบารมี มีความเจื้อ มีความจริงใจ๋ต่อกั๋น เป๋นมิตรกั๋นมาเมิน ไปฟังคนใจ๋ต่ำ เสียคนหมด อันนี้ก็มาอู้เล่าสู่กั๋นฟังเน่อ ปี้น้องต้านผู้ฟัง เพราะว่ามีคนเอามาอู้หื้อฟัง เวลาใผเอามาอู้หยังหื้อฟังเนี่ย มันจั้งอดบ่ได้ ก็เอามาออกอากาศ ก็บ่ได้ว่าใผสักคนอะ คือคนเปิ้นเอามาอู้ฟังว่า ป้อหลวง ก๋านจะเป๋นคนนำคน เป๋นตั๋วแทนจาวบ้านเนี่ย ต้องทำตั๋วเป๋นก๋าง จะต้องบ่หูเบา บ่ต้องไปฟังคนนั้นคนนี้ ก๋านตี้จะฟังใผสักคนใดคนนึ่งเนี่ย ต้องมองคนตี้มันอู้ก่อน ว่าคนตี้มันอู้เนี่ย มันเป๋นจาใดนะ จะไปฟังไปเรื่อย เมื่อเฮาฮู้พฤติกรรมของคนคนนั้นแล้ว พยายามอย่าไปฟัง ต้องใจ๊สติปัญญาของตั๋วเก่าควบคุมก๋านปฏิบัติของตนเองไปเป๋นวันเป๋นวัน ปี้น้องต้านผู้ฟัง แล้วมันจักประสบความสำเร็จเอง ถ้าวันใดเฮาเป๋นคนหูเบา ไปเจื้อคนง่าย ไปฟังกำยุยงตังเหนือตังใต้ อันนั้นน่ะ ความวินาศจักบังเกิดขึ้นกับตั๋วของต้านเองนะ เป๋นห่วงก็เลยเอามาอู้ออกอากาศวันนี้ แต่บ่ได้ว่าหยังใผสักคน อู้เป๋นภาพรวมๆ นะ ต๋ามตี้คนเอามาอู้ ว่าป้อหลวงขออู้กำเต๊อะ อ่ะ กำเดียวก็จะมาอู้เถิงเรื่อง ปั๊กกะตืนปี๋ใหม่เมืองเหนือเฮา ต๋ามตี้ได้อ่านได้หันในปั๊กกะตืนก็จะมาอู้หื้อฟัง ช่วงนี้ก็ต้นชั่วโมง ทุกต้นชั่วโมง สถานีวิทยุล้านนาเจียงใหม่เปิ้นจะตัดไปเป๋นข่าวต้นชั่วโมงประมาณสัก 10 นาที แล้วก็กำเดียวก็ปะกั๋น ก็ขอแจ้งปี้น้องต้านผู้ฟังตี้ฟังรายก๋านนี้ตางสถานีวิทยุล้านนาเจียงใหม่เน่อ ว่าต้นชั่วโมงเปิ้นจะตัดไปข่าวต้นชั่วโมง แล้วก็มาปะกั๋นแถมรอบนึ่ง ช่วงนี้ก็ฟังสปอตประชาสัมพันธ์แป๊บนึ่ง ก็เดี๋ยวก้อยมาอู้มาฟังเรื่องปั๊กกะตืนปี๋ใหม่เมืองเหนือเฮา ยอหัดทาง วันตากราบไหว้ ต่างดวงดอกไม้ มธุบุปผา แป๋งใจ๋นอบน้อม พุทธมหา ม่อนคาศรัทธา หัววัดร่องอ้อ งานประเวณี สืบงามต๋ามข้อ ไหว้สายกยอพุทธะ งานบุญปอยหลวง บวงสรวงองค์พระ สมโภชพระเจ้าประธาน เบิกเนตรพระพุทธ ต๋ามฮีตสืบสาน เปื้อเป๋นบุญตานกับตั๋วหม่อนข้า สืบประเวณีพระธาตุสว่างจ้า ส่งน้ำศรัทธาพร้อมพลัก 8 ค่ำเดือนแฮม บุญแซมเตี้ยงนัก เดือน 6 เหนือเข้าบุญมี เสาร์ติ๊ดเคลื่อนคล้อย เข้าควบดีที ฤกษ์งามยามดี สมโภชพระเจ้า เจิญจวนศรัทธา บ่ว่าหนุ่มเฒ่า มาเต๊อะเจิญมาจ้วยกั๋น จุฮอดวันนี้ วัดงามเจ๋นล้ำ เจิญมาแว่ไหว้แอ่วใจ๋ เป๋นบุญแต๊หนอ ร่องอ้อเฮาได้ ตุ๊ปี้ชาญชัย จ้วยสืบจ้วยสร้าง พระอธิการสารงานอวดอ้าง กันตะวีโรสืบไว้ องค์พระประธาน ต๋ำนานท่านไท้ ตองตันท่านเจ้าชายา อายุร่วมร้อย ขวบพระวสา อหังวันตา ศรัทธาเหนือใต้ ฮอดปี๋ 63 ปิดทองคำไว้ เดือนมกราปี๋แล้ว มาเถิงปี๋นี้ บุญมีเพลิดแพร้ว เบิกเนตรพระเจ้าพิธี วันเสาร์ตี้ 6 มีนาเป๋นเสียง ฮอดติ๊ดระวี สรีค่อนแจ้ง ฟังสวดมนต์ตัน ตุ๊กพลันถ่ายแท้ง สมโภชพุทธาจื้นสุข งานบุญวัดเฮา บ่เหงาโศกตุ๊กข์ สนุกร่องอ้อเวียงทอง ปอยหลวงวันนี้ น้องปี้ฉลอง ฮีตฮอยคันลอง พุทธากราบไหว้ บุญปารมี เหนือตกออกใต้ แผ่ผายยายไปเตื้องเต๊า ยอมือไหว้สา วันทาค่ำเจ๊า พระสงฆ์องค์เจ้าสังฆา ข้าจ้อยขอลา คงจบเต้าอี้ เท่านี้วาดวางลงก่อนแล นายเฮย ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญแล้วก็ติดต่อสอบถามได้ที่ 063-263-6399 ได้ทุกวัน ก็เป๋นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4 ถึง 7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ก็ผ่านไปพี่น้องต้านผู้ฟัง ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะร้อยอันปันเรื่อง ตี้ว่าสาระสะปะนี่ก็คือว่าเอาหลายเรื่องหลายราว สะปะเรื่องมาเล่ามาอู้สู่กั๋นฟัง ตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 หรือสถานีวิทยุล้านนาเจียงใหม่ ตั้งอยู่ 106/9 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร วัดหลวงป่าแดง และก็สถานีวิทยุ 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ และก็สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ พี่น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ ตั้งแต่เวลา 4 โมงเถิง 6 โมงเมื่อแลง พร้อมกั๋นตึงห้าสถานี ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ และก็มีตำแหน่งเป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ สำนักงานอยู่ตี้กรุงเทพมหานคร และก็เป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนสี่ด้าน จังหวัดเจียงใหม่ ก็มาปบปะพี่น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันเสาร์ 4 โมงเถิง 6 โมง และวันอาทิตย์บ่ายโมงเถิงบ่าย 3 วันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม มันดึกไปหน้อย พี่น้องต้านผู้ฟังก็บ่เป๋นหยัง ต้านตี้ยังนอนบ่หลับ หรือว่านอนบ่หลับ ก็มาฟัง ขออาสาเป๋นเปื้อนคลายเหงา เป๋นกู้เป๋นกีมสำหรับคนตี้นอนบ่หลับภาคกลางคืน ทุกวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม วันอาทิตย์บ่ายโมงเถิงบ่าย 3 เน่อ พี่น้องต้านผู้ฟัง ตางสถานีวิทยุของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ วันนี้ก็จะนำเอาเรื่องปั๊กกะตืนปี๋ใหม่เมืองเหนือเฮา มาเล่าหื้อฟังต๋ามกำขอนะ ปี๋นี้พี่น้องต้านผู้ฟังก็คือปี๋ 2564 เป๋นปี๋ฉลู หรือว่าปี๋งัว กำว่าพุทธศักราช ถ้าเฮาขี้คร้านเขียนยาวก็เขียน ส ค สระจุด พอพานจุด ส ค สระจุด ก็มันย่อมาจากพุทธศักราช 2564 ปี๋งัว เป๋นปี๋พุทธศักราช 2564 พระอาทิตย์หรือตะวัน ตี้เฮาฮ้องกั๋นตึงวันตึงวันเนี่ย ตะวัน หรือว่าพระอาทิตย์ จักเคลื่อนย้ายออกจากราศีมีน เข้าสู่ราศีเมษ ตรงกับวันปุ๊ดตี้ 14 เมษายน 2564 หรือว่าพระพุทธศักราช 2564 ซึ่งจะตรงกับขึ้น 3 ค่ำเดือน 8 เหนือ เดือน 8 เหนือนี่คือเดือน 6 ใต้ เวลาตี 3 กับ 39 นาที กับ 36 วินาที โบราณอาจ๋ารย์ถือว่า ปี้น้องต้านผู้ฟัง ต๋ามปกติแล้วเฮาจะกึ๊ดว่าจะขานร้องวันตี้ 13 ทุกวันตี้ 13 เนาะ แต่ว่าในวันตี้ 13 นั้น มาอู้เถิงเรื่องส่วนตั๋วหื้อหน้อย ป้อหลวงบ่ฮับกิจไปไหนสักตี้ เพราะเป๋นวันตี้เฮาทำบุญหาครูบาอาจ๋ารย์ เป๋นวันตี้ป้อหลวงสละสลุงบ้านจอง สละสลุงครูบาอาจ๋ารย์ แล้วก็ทำบุญหาครูบาอาจ๋ารย์ตวย ทุกวันตี้ 13 ของเดือนเมษา เพราะอาจ๋ารย์ของป้อหลวงก็คือหลวงป้อพระครูโสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทอง อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริมเจียงใหม่ ซึ่งเป๋นพระนักเทศน์จื้อดัง เตศน์มหาชาติ เวสสันดรชาดก และก็อื่นๆ เป๋นนักจัดรายก๋านวิทยุตี้หาตั๋วเทียบตึงบ่ได้ เปิ้นฮ้องว่าดาวค้างฟ้า จ๋นเถิงปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง เทปเปิ้นยังมีแล้วก็ใหม่อยู่เสมอ ทุกวันตี้ 13 เมษายน เปิ้นจะจัดวันเกิดของเปิ้น ต๋อนนี้เปิ้นมรณภาพ แต่สรีระร่างของหลวงป้อเปิ้นยังอยู่ตี้วัดโสภณาราม ป้อหลวงก็เลยยึดเอาวันตี้ 13 นั้นทำบุญหาครูบาอาจ๋ารย์ สละสลุงบ้านจอง สละสลุงครูบาอาจ๋ารย์ ทุกวันตี้ 13 ตึงบ่ไปไหน บางคนว่า เออ เฮาก็จัดทุกปี๋ ยังบ่หันมันมา ก็บ้านเฮาก็มีอะ เนี่ย ปี๋นี้เป๋นปี๋ฉลู หรือว่าเป๋นปี๋งัว พระพุทธศักราช 2564 ตะวันพระอาทิตย์เคลื่อนย้ายจากราศีมีนไปสู่ราศีเมษ ตรงกับวันพุธตี้ 14 เมษายน พุทธศักราช 2564 ซึ่งมันตรงกับขึ้น 3 ค่ำเดือน 8 เหนือ หรือว่าเดือน 6 ใต้นะ เวลาตี 3 กับ 39 นาที 36 วินาที โบราณอาจ๋ารย์ถือว่าเป๋นวันจะขานล่อง และวิสังขารแต่งองค์ทรงเครื่องสีดำ ประดับด้วยแก้วอินทนิล มือหรือพระหัตถ์ ตี้เฮาว่ามือว่ามือเนี่ย ในศัพท์เปิ้นว่าพระหัตถ์ มือหรือว่าพระหัตถ์ขวาบนถือศร มือหรือพระหัตถ์ซ้ายถือคนโท พระหัตถ์หรือมือขวาซ้ายล่าง วางพาดบนตัก นั่งขัดสมาธิบนหลังนกยูงดำ ลุกจากทิศบูรพา ก็คือทิศตะวันออก มุ่งหน้าไปยังทิศทักษิณ ก็คือทิศใต้ มีนางเตวดาจื้อนางสุรินทะมารอฮับ ต๋ามฮีตฮอยโบราณถือเป๋นวันตี้ต้องปัดกวาดเช็ดถูบ้าน ห้องหอร้านก๊าหื้อสะอาด น่าอยู่น่าอาศัย รุ่งเจ๊าวันพฤหัสตี้ 15 เมษายน พุทธศักราช 2564 เป๋นวันเนา หรือตี้เฮาฮ้องว่าวันเน่า โบราณเจ้นปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ต้านจะถือนัก ถือหนา ปี้น้องต้านผู้ฟัง หรือจะถือมาก ในวันเน่านี้ เปิ้นบ่หื้อแจ้ง บ่หื้อด่ากั๋น จักเป๋นอกุศลจิต จักทำหื้อตั๋วของเฮาเอง เกิดอุปสรรคกับจีวิต รวมไปเถิงเกิดอุปสรรคกับก๋านประกอบสัมมาอาชีพของตั๋วเก่า เฮาแจ้งเปิ้นน่ะ เปิ้นบ่ฮู้เรื่องอะ ปี้น้องต้านผู้ฟัง เปิ้นบ่ฮู้เรื่อง เปิ้นเฉยไปอะ กรรมกรรมนั้นน่ะมาเข้าตั๋วเฮา เข้าตั๋วเก่า ครูบาอาจ๋ารย์เปิ้นก็เลยบอกว่าบ่ดีแจ้งหื้อเปิ้นฉิบหาย ตั๋วจะฉิบหายก่อนเปิ้น บ่ดีแจ้งหื้อเปิ้นต๋าย ตั๋วจะต๋ายก่อนเปิ้น เพราะเปิ้นบ่ฮู้หยัง คนตี้เฮาแจ้งเปิ้น เปิ้นบ่ฮู้หยัง เปิ้นก็กิ๋นข้าวลำนอนหลับก่ะ แล้วเฮาฮู้คนเดียว เฮากิ๋นบ่ได้นอนบ่หลับ กึ๊ดอยู่หั้นคืนฮุ่ง เออ กูแจ้งมัน กูแจ้งมัน เนี่ย มุ่ยปากใส่เปิ้นติ๊กๆ ถ้าอู้เถิงส่วนตั๋วของป้อหลวงนี่ ใผมาแจ้งมาด่าเฮานี่ เฮาบ่สนใจ๋โล ปี้น้องต้านผู้ฟัง บางทีเขามาอู้ฟัง คนนั้นว่าหื้อป้อหลวง คนนี้แจ้งป้อหลวง เนี่ย โอ้ เฮาม่วน และจะบอกเขาไปว่าจ้างมันเต๊อะ ถ้าเขาแจ้งเฮาแล้วเขากิ๋นได้ ถ้าเขาแจ้งเฮาแล้วเขาหลับม่วนกิ๋นลำนี่นะ ป่อยเขาแจ้งติ๊กๆ นี่เนาะ ถ้าอู้โดยหลักต๋ามปกติแล้ว ปี้น้องต้านผู้ฟังหลายผู้หลายต้านโทรมาหาป้อหลวง ตึงวันนี้ไปตางใดมาหันวะ ก็ไม่ไปหันจะใด อยู่บ้านใผบ้านมัน ส่วนใหญ่ป้อหลวงนี่จะบ่ล่ำไปไหน ปี้น้องต้านผู้ฟัง ถ้ามีกิจนะ ถ้ามีก๋านมีงานมีกิจตี้ต้องไปก็ไปกิจนั้นๆ ไปต๋ามฤกษ์ต๋ามยาม ไปต๋ามเวลาเน่อ จะไปจอดอู้กับใผก๋างต้าก๋างตางนี่บ่ได้อะ มันจะหวิดเวลาเปิ้น เสร็จแล้วก็ปิ๊กบ้านละ คนบ่เป๋นมิตร คนตี้บ่มีความจริงใจ๋ มันตึงบ่เข้ามาบ้าน ปี้น้องต้านผู้ฟัง มันตึงบ่เข้า เพราะหยัง เพราะมันบ่ใจ้มิตร มันบ่มีความจริงใจ๋ คนประเภทเนี้ย เฮาตึงบ่ต้องก๋านหื้อเข้ามา ตั้งจิตอธิษฐานไว้ มันตึงบ่เข้าบ้าน ถ้าคนไหนตี้เข้าบ้านเฮาได้ อันนั้นเป๋นปี้เป๋นน้องเฮาตั้งแต่อดีตชาติ เพราะฉะนั้นภารกิจก๋านงานของป้อหลวงจะมีก็คือนั่งเขียนหนังสืออยู่ในห้องพ่อง พิมพ์หนังสือพ่อง วันๆ นี่ด่าครัว ปี้น้องต้านผู้ฟัง ด่าครัวสะปะ เพราะเฮาฮับงานตั้งแต่วางศิลาฤกษ์ มาจ๋นเถิงสืบจะต๋า มาจ๋นเถิงงานสะปะเกี่ยวกับประเพณีวัฒนธรรมล้านนาของบ้านเฮา จะฮับทำสิ่งตังหลายเหล่านี้ เพราะฉะนั้นมันตึงมีวันว่าง ยิ่งวันดีนี่ซ้ำไปใหญ่บ่ว่างเลย บางวันไปสามสี่งานปู๊น อันนี้ก็เอามาอู้หื้อฟัง ตี้เอามาอู้อย่างอี้นี่ ก็บ่ใจ้มาโฆษณานะ ปี้น้องต้านผู้ฟัง เพราะมีหลายคนนี่สงสัยว่าวันๆ มันไปไหน ไปหั้นก็บ่ปะ งานนี้ก็บ่ปะ บ่โผล่ไหนกำแล้ว มันตึงไปไหนกา เนี่ย ก็เปิ้นทำงานน่ะ อาชีพใผอาชีพมัน อันใผไปว่าห้อมหนูหนูไต่ ห้อมในในเตียวอะ ปี้น้องต้านผู้ฟัง คนเฮามันฮู้บ่เหมือนกั๋น มีอาชีพบ่เหมือนกั๋นนะ อันนี้ก็มาอู้หื้อฟัง โด อู้เรื่องปี๋ใหม่ พ้นมาแผวห้อมหนูหนูไต่ ห้อมในในเตียว ตะกี้อู้เถิง ต๋ามฮีบฮอยโบราณถือเป๋นวันตี้ต้องปัดกวาดเช็ดถูบ้าน ห้องหอ ร้านก๊า หื้อสะอาดน่าอยู่น่าอาศัย รุ่งเจ๊าวันพฤหัสตี้ 15 เมษายน พุทธศักราช 2564 เป๋นวันเนา โบราณเปิ้นบ่หื้อแจ้งบ่หื้อด่า จักเป๋นอกุศลจิต จักทำหื้อเกิดอุปสรรคกับชีวิตของตนเอง รวมไปเถิงก๋านประกอบสัมมาอาชีพกับตนเอง คือคนตี้จั้งชอบด่าเปิ้น ก็หื้อพยายามเน่อ ปี้น้องต้านผู้ฟัง หื้อระมัดระวังจะไปด่าใผ เฮา าด่าเปิ้นมันปิ๊กมาเข้าตั๋วเฮา เฮาแจ้งมันเป๋นหมา มันก็บ่ใจ้เป๋นเนี่ย ถ้าบ่เมินบ่นาน มีก๋านมีงาน ก็ไปปะกั๋นกับหมานะ ระมัดระวัง วันเนานี้ หรือว่าวันเน่า อู้ต๋ามภาษาจาวบ้านเฮา วันเน่า เป๋นวันตี้ 15 ช่วงบ่ายๆ ศรัทธาอุบาสกอุบาสิกาจาวพุทธของเฮาเนี่ย จะปาลูกปาหลานจักจวนกั๋น ไปขนทรายเข้าวัด ปี้น้องต้านผู้ฟัง ไปขนทรายเข้าวัด ไปร่วมกั๋นก่อเจดีย์ ฮ้องว่าเจดีย์ทราย เสร็จแล้วก็จะนำเอาจ้อเอาตุงไปปัก เอาไปปักต๋อนเจ๊าของวันตี้ 16 เปื้อถวายเป๋นพุทธบูชา จะนำมาซึ่งความสุข ความเจริญเข้ามาสู่ครอบครัวของตนเอง รุ่งเจ๊าวันศุกร์ตี้ 16 เมษายน พุทธศักราช 2564 ตรงกับขึ้น 5 ค่ำเดือน 8 เหนือ เวลา 7 นาฬิกา 7 โมงเมื่อเจ๊า 37 นาที 12 วินาที ถือเป๋นวันเถลิงศก ปี้น้องต้านผู้ฟัง หรือวันพญาวัน ปี๋นี้มีเดือน 10 หรือว่าเดือน 8 สองเตื้อ หื้อศรัทธาจาวพุทธเฮาตั้งอกตั้งใจ๋ ไปทำบุญตักบาตร ตานขันข้าว เพื่ออุทิศกุศลผลบุญแด่บรรพชน วีรชน ตี้กอบกู้แผ่นดินเฮา มาหื้อเฮาได้อยู่อาศัยตึงวันเนี่ย รวมไปเถิงบรรพชนผู้ล่วงลับ ตานหื้อป้อหื้อแม่ หื้อปู่ย่าตายาย ป้อเกิดแม่เกิด รวมไปเถิงเตวบุตรเตวดา และเตวดาตี้ดูแลฮักษาตั๋วเฮานะ จากนั้นก็จูงแขวนปาลูกปาเต้า ปาหลาน ปาปี้ปาน้อง แต่งเครื่องอุปโภคบริโภค ดาครัว ใส่ในขันงามๆ นะ เปื้อนำไปสระเกล้าดำหัว ไปขอปอนจากปู่ย่าตายาย จากปี้จากน้อง ตี้ผู้ตี้เคารพนับถือ รวมไปเถิงครูบาอาจ๋ารย์ ผู้ตี้เฮาเคารพนับถือ สิ่งตี้กล่าวมานี้มันเป๋นธรรมเนียมตี้ดีงาม ตี้ป้อแม่ปี้น้อง ปู่ย่าตายายบรรพบุรุษของเฮาปฏิบัติสืบต๋ามกั๋นมาหลายร้อยหลายปันปี๋ หลายปันปี๋ ปี๋นี้ฮ้องว่าปี๋ฉลู ปี้น้องต้านผู้ฟัง ปี๋นี้เปิ้นฮ้องว่าปี๋ฉลู จะขานล่องวันปุ๊ด วันอาทิตย์เป๋นวันธงชัย วันจันทร์เป๋นวันอธิบดี วันเสาร์เป๋นวันอุบาทว์ วันปุ๊ดเป๋นวันโลกาวินาศ โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่า ปี๋นี้คนเกิดวันอาทิตย์ จักมีปารมีโดดเด่นนะ คนเกิดวันอาทิตย์จักมีปารมีโดดเด่น จักมีจื้อมีเสียง และก็มักจักได้เดินทางไก๋อยู่บ่อยๆ นะ คนตี้เกิดวันจันทร์ ในต๋ำราว่าจักมีพละก๋ำลัง ประสงค์หรือ กึ๊ดหวังสิ่งใดก็จักสมใจ๋นึกทุกประก๋าน ในปี๋ 2564 ปี๋งัวนี้ คนเกิดวันอังคาร ต๋ำรากล่าวว่าจักมีจื้อมีเสียง มีเกียรติยศ จักได้ของตี้มีก้า นะ จั่งได้ของตี้มีก้า กำตี้ว่าพูดดีเป๋นสีแก่ปาก ถ้าพูดบ่ดี ลาภนั้นจะหาย ต๋ำราเปิ้นบอกว่า โอ้ คนเกิดวันอังคารเนี่ย จะมีจื้อมีเสียงแล้วก็ได้ลาภ จะได้ของมีก้ามากมายมหาศาลในปี๋นี้ แต่กลับไปประพฤติบ่ดีมันก็หายหมด กะไปได้หยังวะ คนเกิดวันพุธ ฟังไว้เน่อ ปี้น้องต้านผู้ฟังตังหลาย ในต๋ำราเปิ้นว่าจักมีเคราะห์นะ แต่บ่นักเต้าใด จักมีเคราะห์บ่นัก ก็หื้อไปรดน้ำมนต์เหีย หื้อไปเอาน้ำบ่อเจ็ดบ้าน น้ำบ่อเจ็ดวัด หรือว่าน้ำบ่อติ๊บ หรือไปขอน้ำมนต์ตี้ครูบาอาจ๋ารย์เปิ้นตั้งไว้ต๋ามวัด เอามาอาบบินหน้าล่องไปตางใต้ปู้น หื้อมันตกไปตวยไฟ หื้อมันไหลไปตวยน้ำ เคราะห์น้อยก็จะก๋ายเป๋นเบา หรือว่าหายไปเลย นี่เป๋นต้น ต่อไปคนเกิดวันพฤหัส หรือว่าวันผัด ในต๋ำราว่าคนเกิดวันผัดในปี๋พุทธศักราช 2564 นี้จักมีโจคลาภ นอกจากนี้ยังจักมีผู้มาอุปถัมภ์จ้วยเหลือ นี่ อันนี้คนเกิดวันผัดนะ ในปี๋ 2564 ในปี๋ฉลูหรือปี๋งัวเนี้ย จักมีโจคลาภ จักมีคนมาอุปถัมภ์ก๊ำจูจ้วยเหลือ ต่อไปคนเกิดวันศุกร์ คนเกิดวันศุกร์ ในต๋ำราว่าจักได้สัตว์สองเต๊า หรือได้บุตร ได้บริวารนะ ซึ่งเป๋นคนดีเนาะ ถ้าเป๋นสัตว์สี่เท้าก็จะเป๋นสัตว์แสนรู้ นี่เนาะ อันนี้สำหรับคนเกิดวันศุกร์ ต่อไปคนเกิดวันเสาร์ ระวังว่า ไปไหนเปิ้นจั้งแจ้งหัว มักจะถูกเล่าขวัญไปในตางบ่ดี ระวังเน่อ ใผตี้เกิดวันเสาร์นะ เขาจั้งเล่าขวัญ เออ เล่าขวัญไปในตางบ่ดี บ่ต้องไปสนใจ๋มัน ตี้นำมาบอกนำมาอู้นี่ต๋ามต๋ำราเน่อ ปี้น้องต้านผู้ฟัง ถ้าเฮาฮู้แล้ว บ่ใจ้ว่าได้ใส่บ่าแบกหาม เฮาจะได้แก้ไขไง อย่างเปิ้นว่าคนเกิดวันเสาร์มักจะถูกใส่ร้าย เขาจักเล่าหัวไปในตางบ่ดี ปี๋นี้จะขานร้องวันปุ๊ด โบราณอาจ๋ารย์ต้านกล่าวไว้ว่า คนตังหลาย จักมีราศีอยู่ตี้ปาก ราศีจะอยู่ตี้ปากเน่อ ปี้น้องต้านผู้ฟัง จะได้จะมี จะยากดีมีจ๋นอยู่ตี้ปาก จะได้กิ๋นบ่ได้กิ๋นอยู่ตี้ปาก โอ้ อู้ดีปากดี อู้ม่วน ไปตี้ไหนเปิ้นฮักเปิ้นชอบ มีหยังดีๆ ลำๆ เปิ้นก็เอามาสู่หื้อกิ๋น ปากบ่ดี อู้บ่ม่วน ว่าคนนั้นว่าคนนี้ เปิ้นก็บ่อยากเอาหยังหื้อกิ๋นนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นหื้อระมัดระวังปี๋นี้ คนทุกคนอะ บ่มีเว้น เกิดวันอะหยังก็จ้าง ราศีอยู่ตี้ปาก จะได้กิ๋นก็อยู่ตี้ปาก บ่ได้กิ๋นก็อยู่ตี้ปาก จะร่ำจะรวยก็อยู่ตี้ปาก บ่ร่ำบ่รวยก็อยู่ตี้ปาก กาลกิณีอยู่ตี้จมูก อยู่ตี้จมูก จัญไรอยู่ตังหลัง จัญไรนี่นะ อยู่ตังหลัง ถ้าใผจะดำหัว สระเก๊าดำหัว ปี้น้องต้านผู้ฟัง หื้อบิ่นหน้าไปตางทิศใต้เน่อ ป๊นหมดอะ สิ่งตี้บ่ดี อุปัทวะ กังวล อันตราย สัพพะภัย สัพพะเคราะห์ตังหลาย จักมาบังเกิดก็มาบังเกิดบ่ได้ ตี้มาบังเกิดขึ้นกับเนื้อกับตั๋วเฮาแล้ว มันก็จักหายไปนะ หายไปหมด มันตึงมาใก้บ่ได้ มันตึง จ๋ำเป๋นต้องปิ๊กต้องออก ต๋ำรากล่าวว่าในปี๋ 2564 หรือว่าพุทธศักราช 2564 ปี๋ฉลูหรือปี๋งัว ในปี๋นี้โรคฮ้าจักระบาดอีกแล้ว อันนี้ต๋ามปกติหนังสือปี๋ใหม่เมืองนะ ปี้น้องต้านผู้ฟัง ข้าวยากหมากแพง แต๊นะเฮ้ย ข้าวยากหมากแพง ก๋านเงินจะฝืดเคืองผิดปกตินะ ก๋านเงินจะฝืดเคืองผิดปกติ จักมีก๋านแก่งแย่งอำนาจ ผู้มีศีล ผู้มีความดี จักเดือดร้อน ผู้มีศีล ผู้มีความดี จักเดือดร้อน เนี่ย ทำดี 10 เตื้อ ปี้น้องต้านผู้ฟัง บ่หันใผเอามาอู้ พลาดทำไปบ่ดีเตื้อเดียวบ่ได้ โอ้ เล่ากั๋นเต๋มบ้านเต๋มเมือง แถมประก๋านนึ่ง ปี๋ฉลูหรือปี๋งัว พุทธศักราช 2564 ในปี๋นี้ ต้านบอกว่า ผู้มีอำนาจจะต้องมีก๋านลี้ภัยนะ ออกจากบ้านจากเมืองของตั๋วเก่า เสนาบดีหรือผู้มีบารมี จักอยู่อย่างลำบาก หรืออยู่บ่ได้ อันนี้ถ้าเป๋นไวรัสโควิดเนาะ น้ำท่าจักแปรปรวน เวลามาก็ท่วม ยามบ่มาก็แห้งแล้ง อย่างตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าฝนตก ตะวานี่มีกระแสข่าว มีกระแสข่าวตางโซเชียล บอกว่าวันเนี้ยระวังเน่อ ท้องฟ้ามืดครึ้ม ความกดอากาศต่ำจากเมืองนอก แผ่มาเถิงบ้านเฮา จะทำหื้อมีฝนมีลมลูกเห็บจะตกอีกเนาะ อากาศมันแปรปรวน ปี้น้องต้านผู้ฟัง กำเดียวก็ฮ้อน กำเดียวก็เย็น ฝนตกบ่ถูกต้องต๋ามฤดูกาล เรียกว่ามีความวิปริตทางด้านธรรมชาติ แบบบ่เกยมี แบบบ่เกยมี แล้วก็หื้อระวังจะเกิดวิกฤตทางด้านก๋านเงิน จะยุ่งแบบสาหัสนะ นับตั้งแต่เดือน 7 เหนือ ผู้คนจะก่อหนี้ และจักมีจาวต่างบ้านต่างเมืองทะลักเข้ามาแทรกแซงก่อเหตุ จักมีเหตุอาชญากรรมรุนแรง ก๋านเงินจะดิ่งสุด หื้อระมัดระวังอัคคีไฟ ไฟไหม้รุนแรง เพราะความแห้งแล้งอะ จักมีก๋านแตกหักในเรื่องผลประโยชน์ จักเกิดก๋านสูญเสียคนตี้ฮักและเคารพ โรคจักระบาด ปี้น้องต้านผู้ฟัง โรคโควิดก็ดี โรคอะหยังสะปะสะเปะน่ะ ถ้าเฮาบ่จ้วยกั๋นป้องกั๋นฮักษาตนเอง ในปี๋งัวหรือปี๋ฉลูเนี่ย มันจักฟื้นคืน ตี้จริงไวรัสโควิดเนี่ย สมัยก่อนเปิ้นว่าโรคฮ้า มันมีมาหมด แต่ว่าสมัยในยุคปัจจุบันเนี่ย มันมาต๋ามกาลสมัย เป๋นยุคโลกาภิวัตน์ เป๋นยุคตี้สังคมก็ดี อะหยังก็ดี มันก้าวไก๋ ไปต๋ามวิวัฒนาการของโลก เพราะฉะนั้นมันก็เลยมาแปลก แต่ก่อนนี่ฝนตกฟ้าฮ้องนี่เขาบอก โอ้ มันถูกต้องต๋ามฤดู มันเปิ้นเยียะไฮ่ใส่นาโล ฝนมันก็ตกอะ เนี่ย หน้ามันนะ ฤดูมันนะ แล้วมาในยุคปัจจุบันเปิ้นว่าพายุอันนั้นพายุอันนี้ ปี๋นี้ฮ้องว่าปี๋ฉลู แปะ ฮักษาปี๋เน่อ ปี้น้องต้านผู้ฟัง ตลอดตึงปี๋เนี่ย แป๊ะฮักษา แล้งหรือว่าแห้งฮักษาเดือน นกยูงฮักษาป่า กระต่ายฮักษาน้ำ ภูตยักษ์และเตวบุตรเตวดาฮักษาอากาศ จัณฑาลฮักษาดิน ปี๋นี้แม่ญิงเป๋นใหญ่เน่อ ปี้น้องต้านผู้ฟังตังหลาย หมู่ป้อจาย ฟังไว้เน่อ ปี๋นี้แม่ญิงเป๋นใหญ่นะ แม่ญิงเป๋นใหญ่ เมียเป๋นใหญ่แก่ผัว เหนือเมียก็มีป้อเมียแม่เมียแถม หมู่เนี่ยยกหื้อเป๋นใหญ่แก่บ้านหมดอะ เออ ระวังไว้ นกเขาไฟเป๋นใหญ่แก่สัตว์สองตี๋น กระต่ายเป๋นใหญ่แก่สัตว์สี่ตี๋น ไม้เหียงเป๋นใหญ่แก่ไม้จิ่ง ไม้ไผ่นวลเป๋นใหญ่แก่ไม้กวง หญ้าแพทย์เนี่ย ปี้น้องต้านผู้ฟัง หรือว่าหญ้าแฝก เป๋นใหญ่แก่หญ้าตังหลายเนาะ ไม้พานแข เป๋นพญาไม้ ผีเสื้ออยู่ตี้ต้นโมก ดอกบุญนาค เป๋นพญาดอก ขวัญข้าวอยู่ตี้ต้นไม้ข่อยเน่อ ปี้น้องต้านผู้ฟัง ปี๋ฉลูหรือว่าปี๋งัวนี่นะ ขวัญข้าวอยู่ตี้ต้นไม้ข่อย ช่วงนี้ก็จะมาอู้เถิงแนวทางก๋านส่งเสริมวัฒนธรรมและภูมิปัญญาท้องถิ่นปื๊นบ้าน ภูมิปัญญาท้องถิ่นปื๊นบ้าน ขนบธรรมเนียมประเพณี ศิลปะวัฒนธรรมของบ้านเฮา ซึ่งถือได้ว่าเป๋นสมบัติตี้ล้ำค่าตางวัฒนธรรม และยังผสมผสานหรือว่ามีความสัมพันธ์กับความเจื้อ และค่านิยมเป๋นสื่อในก๋านสร้างเสริมความสมัครสมานสามัคคีขึ้นในสังคมชุมชน ต่อมาภูมิปัญญาปื๊นบ้าน ขนบธรรมเนียมประเพณีวัฒนธรรมเริ่มมีความเข้าใจ๋ และนำปฏิบัติกั๋นแบบคลาดเคลื่อน ปี้น้องต้านผู้ฟัง อันนี้หลายผู้หลายต้านนะ เวลาเปิ้นจัดเวทีเสวนาเปิ้นมักจะเอาไปอู้กั๋น ทั้งตี้คุณค่าของภูมิปัญญา ขนบธรรมเนียมประเพณีของบ้านเฮาเนี่ย เป๋นเอกลักษณ์ เอกลักษณ์ในระดับของสังคมชุมชน หมู่บ้าน ต๋ำบล อำเภอ จังหวัด รวมไปเถิงภาคต่างๆ จึงเป๋นสิ่งตี้หมู่เฮาจาวพุทธตังหลาย ป้อแม่ผู้สูงวัย ผู้สูงอายุ ทุกฝ่ายนะ แกนนำทุกฝ่าย เริ่มตั้งแต่บ้าน เริ่มตั้งแต่ครอบครัวของปี้น้องเอง จะต้องมีก๋านพัฒนาตางด้านจิตใจ๋ จะต้องแสวงหาประสบก๋ารณ์และภูมิปัญญา อันใดเป๋นวัฒนธรรม อันใดเป๋นประเพณี อันใดเป๋นฮีตเป๋นฮอย แล้วก็ทำหื้อมันถูกอย่าง เปื้อฟื้นฟูภูมิปัญญาระดับชุมชน โดยก๋านเริ่มจากครอบครัวของต้าน ถ้าเฮาบ่ทำ ปี้น้องต้านผู้ฟัง กำเดียวมัน ละอ่อนบ่ฮู้ละ ในอนาคตละอ่อนจะบ่ฮู้เรื่อง โดยเฉพาะความบ่ดีนี่ จะไปทำหื้อละอ่อนหัน พฤติกรรมของตั๋วเองเนี่ย ตี้มันบ่ดีอะ หื้อสลัดทิ้ง ถ้าจะทำบ่ดีหื้อไปทำตังนอกปู๊น ถ้าเข้ามาในครอบครัวแล้วห้ามทำ เดี๋ยวละอ่อนจะหัน ลูกเต้าเหล่าหลานจะหัน เพราะเฮาเป๋นหัวหน้าครอบครัว เฮาเป๋นคนนำครอบครัว ตึงผัวตึงเมียเนี่ยเป๋นคนนำครอบครัวนะ สิทธิมันเต้าเดียวกั๋น แต่ก่อนนี้ ป้อจายเนี่ยเป๋นผู้นำลูก แม่ญิงเป๋นผู้ต๋าม แม่บ้านจะอยู่กับบ้านเยียะก๋านบ้าน แต่บ่าเดี่ยวเนี่ย สิทธิมันเต้ากั๋น ปี้น้องต้านผู้ฟัง บ่ว่าแม่ญิงป้อจาย มันเสมอภาคนะ มันเสมอภาค เพราะฉะนั้นจงมาร่วมกั๋นส่งเสริมฟื้นฟูขนบธรรมเนียมวัฒนธรรมประเพณี หื้อมันมีคุณค่าเหมือนในอดีต หื้อมีคุณค่าอยู่ในครอบครัวของตนเอง และเผื่อแผ่ไปเถิงสังคมชุมชนหมู่บ้าน จะต้องร่วมกั๋นมุ่งเน้นหื้อคนรุ่นใหม่ยอมฮับยึดถือเป๋นวิถีชีวิตในปัจจุบัน ขนบธรรมเนียมวัฒนธรรมประเพณีมีความหลากหลายและมีความแตกต่างกั๋นไป ปี้น้องต้านผู้ฟัง เปิ้นก็เลยมีก๋านรณรงค์ มีก๋านถ่ายทอด มีก๋านอู้ก๋านจ๋า มีก๋านเสวนา นะ เปื้อหื้อวัฒนธรรมประเพณีอย่างต่างๆ เนี่ย มันเกื้อกูลกั๋น หื้อมันเหมือนกั๋น หื้อมันบาลานซ์กั๋นน่ะ ปี้น้องต้านผู้ฟัง จริยธรรมคุณธรรม ซึ่งเป๋นหัวใจ๋ ทำหื้อเกิดก๋านดำรงอยู่ได้ด้วยความสงบสุขของสังคมชุมชนหมู่บ้าน ตี้มันเริ่มจ๋างไป จ๋างไปเนี่ย ปี้น้องต้านผู้ฟัง ปัญหาตี้ตวยมา ครอบครัวแตกแยก ครอบครัวขาดความอบอุ่น เฉพาะสองสาเหตุนี้ทำหื้อสังคมชุมชนอ่อนแอ เมื่อสังคมชุมชนหมู่บ้านอ่อนแอ วัฒนธรรมตี้ดีงามในท้องที่ท้องถิ่นนั้นๆ ก็เริ่มเสื่อมถอยลง ทั้งยังมีก๋านคลั่งไคล้วัฒนธรรมของภาคอื่นๆ ของประเทศอื่นๆ เข้ามาแตน แตนตี้ส่งเสริมของเฮานี่ฟูขึ้น กับย่ำของตั๋วเก่า แล้วเอาวัฒนธรรมตางต้านตะวันตกมาแตน ทำหื้อเกิดอุปนิสัย และก็พฤติกรรมใหม่ๆ เกิดขึ้นนะ ตึงหมดตึงมวลนี่คือก๋านมัวเมาบริโภค นิยมแสวงหาความสุขทางด้านวัตถุ ละเลยความดีงามทางจริยธรรม ศีลธรรม ขนบธรรมเนียม และวัฒนธรรม กลับไปส่งเสริมอะ ปี้น้องต้านผู้ฟัง ตี้จริงวัฒนธรรมฮีตฮอยประเพณีของเฮาเนี่ย คนเฒ่าคนแก่ตึงอู้เนาะ เปิ้นกล่าวไว้ ว่าสมัยโบราณนั้น ปู่ย่าต๋ายายบรรพบุรุษ เปิ้นเอาผีปู่ย่าเป๋นตั๋วหลัก เอาผีบ้านผีเฮือนเป๋นตั๋วหลัก อู้ง่ายๆ ก็คือเอาผีมาคุมคน ก็เลยทำหื้อคนอยู่ตวยกั๋นและฮักกั๋น เวลาใผจะไปตี้ไหน บ่ว่ายามก๋างค่ำก๋างคืน บ่ว่าจะไปในตี้ลับตี้แจ้ง ผีปู่ย่านี่เปิ้นจะตวยดูแลหรอก ปี้น้องต้านผู้ฟัง ผีหอผีเฮือนนี่มันจะผ่อจะกวาย ลูกเต้าเหล่าหลานคนในตระกูลผีนั้นๆ บ่ว่าจะไปอยู่ตี้ไหนตังใด ถ้าจะไปไก๋ไปเยียะก๋านทำงานต่างบ้านต่างเมืองก็จะมีข้าวตอกดอกไม้ แป๋งข้าวหื้อสามกำ เอาไปวางตี้ก้นเส้า โอ้ ปู่ดำย่าดำเหย บ่าเดี่ยวนี้บ่าแก้วก็ดี บ่าคำก็ดี จะไปเยียะก๋านจังหวัดหั้นจังหวัดนี้ ตวยคุ้มครองฮักษาเน่อ ถ้าใผมีลูกแม่ญิง ออกจากบ้านจากจองไปทำบ่ดีนะ ปี้น้องต้านผู้ฟัง เป๋นก๋านผิดผีผิดสางเนี่ย ผีปู่ย่า ผีปู่ดำย่าดำนี่จะโขดแล้วมาลงโต้ษนะ มาลงโต้ษ คนแต่ก่อนเนี่ยเปิ้นจะถือ มันก็เลยทำหื้อเกิดวัฒนธรรมประเพณีตี้ดีงาม ทำหื้อสังคมชุมชนมีความอบอุ่น มีความสมัครสมานสามัคคีซึ่งกั๋นและกั๋น แต่ในยุคปัจจุบันเนี่ย ความเจื้อถือเหล่านี้เริ่มน้อยลง น้อยลง มีหลายคนตี้นำมาอู้ บอกว่าตี้มันน้อยลง น้อยลงเนี่ย ความเจื้อเนี่ย ความศรัทธาเนี่ย เพราะว่าภัยสังคมมันนักเหลือเกิน มันเอาไปหลอกไปลวง เอาไปจุ เอาไปหากิ๋นเนี่ย เฮาจะต้องจ้วยกั๋นรณรงค์เน่อ ปี้น้องต้านผู้ฟัง ด้วยก๋านพัฒนาคน ด้วยก๋านพัฒนาคุณธรรม ด้วยก๋านพัฒนาจริยธรรม โดยก๋านน้อมนำเอาธรรมะ หรือว่าวิถีพุทธวิถีธรรม มาสู่จิตสู่ใจ๋ของลูกของหลานของปี้ของน้องของคนในครอบครัวนะ ความสงบสุขในสังคมชุมชนหมู่บ้าน เถิงเวลาตี้เฮาจะต้องจ้วยกั๋นละ อย่าไปหลง อย่าไปเลิง กับค่านิยมทางด้านวัตถุ อย่าไปกึ๊ดว่ามันเป๋นโลกแห่งยุคก๋านพัฒนา บางอย่างเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาเอาความฮู้ เอาเหตุเอาผล เอาประสบก๋ารณ์มาอู้มาเถียงกั๋นเนี่ย มันตึงบ่จบ ต้านก็ลองกึ๊ดผ่อก่ะ เฮาเฮียนหนังสือมันจบตี้ไหนอะ อายุ 80 ยังไปเฮียนต่อปริญญาก็มีอยู่ อายุ 70 ป๋ายก่ำลังเฮียนปริญญาตรีก็มีอยู่ ก๋านเฮียนมันมีก๋านจบ เพราะฉะนั้นเฮาทุกคนจะต้องมีความเจื้อมั่นในวิถีธรรม วิถีพุทธ จะต้องเจื้อมั่นในวัฒนธรรม คุณธรรม จริยธรรม ฮีตฮอยประเพณีของเฮา เฮาจะต้องมีความเจื้อมั่นในตนเอง มีความอดทนอดกลั้น มีความสนใจ๋ใฝ่ฮู้ มีความยินดีเมื่อหันคนอื่นเปิ้นมีความสุข มีความกึ๊ดริเริ่ม มีมารยาท และความเสียสละ และก็มีวินัยนะ เฮาจะต้องหื้อเกียรติซึ่งกั๋นและกั๋นนะ ปี้น้องต้านผู้ฟัง ป้อหลวงจะถือเอาตั๋วเนี้ย คือถ้าเปิ้นหื้อเกียรติเฮา เฮาก็หื้อเกียรติเปิ้น ถ้าเปิ้นบ่หื้อเกียรติเฮา เฮาก็บ่หื้อเกียรติเปิ้น เปิ้นชอบเฮาตี้ไหน เปิ้นฮักเฮาตี้ไหน เฮาไปหั้น เหมือนกับว่าเปิ้นมาเจิญเฮาตี้ไหน เฮาก็ไปหั้น ถ้าเปิ้นบ่บอก เปิ้นบ่เจิญเฮาไป ไปมันเยียะหยัง ปี้น้องต้านผู้ฟัง ก็เปิ้นบ่บอก เปิ้นบ่เจิญน่ะ ปกติธรรมดาเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาต่างมีภารกิจตี้ต้องทำ ก็เฮาทำต๋ามภารกิจ ต๋ามหน้าตี้ของใผของมัน เฮามีหน้าตี้เป๋นหยังก็ทำอันนั้นนะ จะไปกึ๊ดนัก อยู่ไปต๋ามสภาพ หื้อน้อมนำเอาเศรษฐกิจพอเพียงเข้ามาไว้ในอกในใจ๋หั้น ยอหัดหน้าทาง วันตากราบไหว้ ต่างดวงดอกไม้ มธุบุปผา แป๋งใจ๋นอบน้อม พุทธมหา ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญแล้วก็ติดต่อสอบถามได้ที่ 063 263 6399 ได้ทุกวัน ก็เป็นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4-7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ก็ผ่านไปปี้น้องต้านผู้ฟัง เวลาหมด หมดเวลา ป้อหลวงสว่าง ธาตุอินจันทร์ ก็จะขอนำรายการนี้ จากปี้น้องต้านผู้ฟังไปก่อน จะไปลืมเน่อ วันตี้ 4 5 6 ตี้วัดร้องอ้อ ต้านใดตี้เป๋นเจ้าภาพเจ้าศรัทธาร่วม เป๋นเจ้าภาพในงานสมโภชเบิกเนตร พระเจ้าตึงสามองค์ เป๋นเจ้าภาพถวายปัจจัยพระสงฆ์องค์เจ้าในงานสรงน้ำพระธาตุ จะเป๋นเจ้าภาพตอดผ้าป่าสักกั๋นสักต้น ก็เจิญได้ตี้วัดลองอ้อ สอบถามรายละเอียดได้ ว่าจะเปิดสายจะบอกหมายเลขโทรศัพท์ ลืมไปเหีย ขอนำรายการจากปี้น้องต้านผู้ฟังไปก่อน ขอทุกคนทุกท่านกิ๋นได้นอนหลับ จากกับผมป้อหลวงสว่าง ขอสวัสดีครับ